สวัสดีครับผม ตอนนี้มีรถตู้นะครับ รถตู้มาหนึ่งคันนะครับ แล้วก็เต็มเลยนะครับ เต็มหลังรถ เอ้ย เต็มในรถนะครับ มากราบไหว้องค์ปู่นะครับ นี่ ที่จอดรถเต็มแล้วนะครับ ที่จอดรถเต็ม รถทีมงานเนี่ย รถทีมงาน อ้าว นี่แอดนุกรู้จัก เอาออกไปต้อนรับ ออกไปต้อนรับ นี่นะครับ เป็นเวรแอดนุกบ่เนี่ย โอ้ มาเยอะนะครับนี่ มาเยอะมาก โอ้โห เต็มเลย นี่เราก็นั่งอยู่แม่ๆ อยู่ครับ พี่ปานนะครับ วันนี้เราอยู่กับพี่ปานนะครับผม พี่ปานอยู่ยาวป่ะเนี่ย กลับพรุ่งนี้จ้ะ อ๋อ พรุ่งนี้ก็กลับ มาพร้อมทีมกกอกเนาะ มาก่อน มาพร้อมพ่อนิ่ม อ๋อ มาก่อน บรรยากาศตอนเที่ยง จังใด๋ ขึ้นฮอดบ้านกกอกบ่ โอ้ บ่ได้ไปโดนแล้วเนาะ คือบ่ไปเยี่ยมไปยามแน่ โอ้ ท่านได้มีธุระ ถ้ามีธุระสิ เก่าๆ นะ ถ้ามีธุระสิไปอยู่ จ้ะ แหละ ไปเยี่ยมแน่ เป็นจังใด๋ แล้วก็ไปเยี่ยมหมู่เก่าแน่ล่ะ จำกันได้บ่นะ โอ้ มีหมู่อยู่บ่วะ เอา เคยมีอยู่เด้ อดีตกาลน่ะ น่าจะมีอยู่ อยู่ทางสวนยางบ่ จ้ะ เอาอีกแล้ว เพื่อไปอยากกินปิ้งหนู หนูก็บ่แม่น โอ้ หนูก็ได้ เตือน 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 ก็เพื่อนข่อยคือกันนั่นแหละ อ๋อ จ้ะ น่าจะ เซาขายเหรอมั้ง ยังขายอยู่บ่ ยังว่ายังบ่เห็นหนูนะ นี่ครับ พี่ปานเดือดนะครับ บ่ได้เดือด บ่ได้เดือด เว้าเล่นเว้าหัวกันนะ นั่นแหละ หยอก นี่นะครับ FC นะครับ มากราบไหว้องค์ปู่นะครับ บรรยากาศตอนเที่ยงนะครับผม มาใส่เนาะแม่ โอ้ ทุเรียนภูเขาไฟ บรรยากาศเที่ยงๆ นะครับผม นี่ แม่นครับ มาแต่บ้านนี่กกอก แม่นครับ มาตั้งได้ดิ จ้า อันนี้เป็นองค์จำลองเพิ่นครับ ส่วนองค์ที่ใหญ่มาก โอ้ เพิ่นเอามาตัดเราเคลื่อนย้ายมานะ จนแล้วเหรอครับตอนนี้ ขึ้นไปกราบทางเทิงก็ได้ครับ ถ่ายยังครับ บรรยากาศตอนเที่ยงนะครับ ยังไง บรรยากาศ ไม่มีแดด บรรยากาศอยู่บ้านเฮาก็คือเก่าเนาะ จ้ะ คือเก่านะ หนาวปะ หนาวนะ หนาว แต่เงียบ บ่คึกคักคือแต่ก่อน เงียบ แม่น แต่ก่อนมียูทูบคึกคักเนาะ โอ้ ลุงอยู่ คนก็เยอะ มันคึกคืนนี่ ลุงอยู่เนาะ เดี๋ยวนี้เงียบแบบเงียบจริงๆ นะ เงียบมากเลยกกอก ยามมื้อแลงนี่ว่ามืดตึ๊ดตื้อเนาะ ตึ๊ดตื้อ หมาก็เฮาบ่เห่าเดี๋ยวนี้ ทางนั้นก็เหลือแต่ช่างตั้ม จ้ะ เหลือแต่ช่างตั้ม ปะซอ ปะซอแหละ จักสิขายให้ผู้ใดกับข้าวก็ได้ ก็มีแต่ขายให้แอดมินกับ เออ ช่างตั้ม มีแอดมินอยู่ นั่นแหละ อยู่แถวนั้นน่ะ พี่นาที เงียบมาก ใช่ เวลาบอสนาทีไป เออ เขาได้ขายหน่อยนึง ก็เริ่มมีสีสันขึ้น ถ้าบอสไปก็ได้ นานๆ ทีเนาะ จ้ะ นั่นแหละ นานๆ แต่มันก็ต่างจาก 2-3 ปีที่แล้วเนาะ เยอะ นั่นแหละ เสียดาย เสียดาย เสียดายอยู่เนาะ ใช่ค่ะ ความเจริญกำลังเข้ามาแล้วมันไม่มีโอกาสนั้นเนาะ ครับ แต่เราก็มาตามหาความเจริญเอง มาหาที่จำปาดงเองเนี่ย ครับผม อาร์ตเนี่ย มาอยู่นี่แหละ มาพัฒนาทางนี้เนาะ ใช่ค่ะ นั่นแหละ นี่นะครับ พ่อกกอกมีแต่เรื่องแต่ราวนะครับ หลายอย่าง หลายอย่าง หลายอย่างหลายแนวครับ เห็นหมู่บ้านเล็กๆ อะเนาะ บ้านชิมหรือเปล่า ก๋วยเตี๋ยวเรือน่ะ ฮะ ซื้อกินประจำ เอ้า กินแล้ว เขาจะเปิดโดนเลย เปิดแล้วนี่น่ะ เปิดโดนแล้วสิ จ้า เปิด บ่ แต่ก่อนน่ะขายเป็นซอง ขายอยู่บ้าน เดี๋ยวนี้เพิ่นเอามาขายนี่ อ๋อ มันเป็นแบบลวกบ่ จ้า ก๋วยเตี๋ยวซองเลย จ้า อ๋อ ลวก โอ้ นึกว่าแบบหม้อ เอาแม่นตัวเนี่ย บ่จ้า เป็นซอง แล้วก็มาต้มกินเอง จะอร่อยอยู่นะ ก๋วยเตี๋ยวเรือรสอันนี้ สวัสดีครับ จ้า พี่หนูนานะครับผม พี่อนุวัฒน์เปิดร้านบ่ พี่หนูนา คนนี้พี่หนูนา นั่นไง จำได้อยู่ ร้านเขาน่ะ จำได้อยู่ เปิดแล้วเรียบร้อยเหรอ เปิดแล้วเรียบร้อยแล้ว ร้านใหม่ อุดหนุน ไปชิม โอเค ก๋วยเตี๋ยว เคยกินไหม เคยกิน อร่อยไหม ใช่ ต้องปรุง อร่อย ต้องปรุง ต้องหาเครื่องใส่ สู้ๆ สู้ๆ นี่ครับ ให้กำลังใจทีมกกอกนะครับ นะครับ ก็เสาร์อาทิตย์ก็มานะ มีโอกาสได้มารำ มาถ่ายคลิป ปกติพี่บ้านก็เห็นทำคลิปอยู่กกอกเนาะ ไปสวนยงสวนยางเนาะ เชื่อไหม ทำคลิปอยู่กกอก คนดูหลักสิบ บางครั้ง 70 80 ทำอยู่กกอก มานี่ยังมีคนดูหน่อยนึง เอาตรงๆ เพราะว่ามันไม่มีจุดสนใจเนาะ อยู่นั่นน่ะ ใช่ ไม่รู้จะไปถ่ายไหน เพราะว่าจุดสนใจของเราก็คือลุง ใช่ FC ที่ดูก็คือลุง ใช่ค่ะ เนาะ นั่นแหละ ถ้าเกิดไม่ได้ถ่ายลุงก็ หลักสิบเด้อ หลักสิบ โอ้ เงินเดือนก็ 3 เดือนก็คือส่งสิบ่ออก ถ้าเกิดว่าเราไม่ได้มาถ่ายแถวตรงนี้ ครับผม มันยากอยู่นะ ยาก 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 จ่าเอ็มเนาะ พูดถึงอะ ลองจ่าเอ็มไปดูกกอก จะมีคนดูไหม โอ้ อาจจะแรกๆ อาจจะดูอยู่เนาะ ผมต้องหาดราม่าแล้ว แม่ หาเรื่อง ขึ้นเขาบ่ ขึ้นไปเก็บผักหวานภูเหล็กไฟบ่ โน่นนี่ ต้องไปทำอยู่สวนยางลุงพลนู่นแหละ เออ แม่จะไปกรีดยางนั่นแหละ กรีดยางลุงพลนั่นแหละ ขนาดไปวันนั้นไปดูสวนให้ลุงพล โอ้โห หมาเห่าตึมเลย หมาเยอะ หมาสวนตรงข้ามบ่ จ้ะ สวนตรงข้ามเนี่ย หมาเยอะ ก็เลี้ยงหมาบ่ จ้ะ เลี้ยงหมา เดี๋ยวนี้อยู่กับหมาแล้ว เลิกอยู่กับหมา หนู เจ้าเลี้ยงหนู จ้ะ อยู่กับหมา อยู่กับพ่อเพิ่นเนี่ยเนาะ จ้ะ อยู่กับพ่อเพิ่น พ่อเพิ่น ไปเยี่ยมไปยามเพิ่นเด้อ โอ้ คิดฮอดเพิ่นอยู่เด้ ของกินไปต้อนแน่ คิดฮอดเพิ่นอยู่ คิดฮอดเพิ่นอยู่ หาของกินไปต้อนเพิ่นโลด แล้วคือช่วงสิดีใจเนาะ โอ้ยเลยเนาะ เซอร์ไพรส์เลยล่ะ นั่นแหละ จ่าเอ็มเซอร์ไพรส์ เออ ความรู้สึกนะครับ ของพี่ปานนะ แล้วก็ไปนอน ขอนอนนาสักคืน เขาจะให้นอนไหม ลองดู ลองใจ เขาจะให้นอนไหม โอ้ เขาสิให้นอนบ่ เขาสิบ่ฆ่าผมบ่ บ่ดอก เขาบ่ฆ่าดอก เบิ่งแล้ว เขาสิไล่หนี อย่ามาใกล้ อย่ามาใกล้สิ เออ ความรู้สึกพี่ปานนะครับ จ้ะ ที่ก็คุยกันเฮเฮปาปาไปเนาะ เฮฮาปาร์ตี้นะครับ ใช่ ไม่ซีเรียส ไม่ดราม่าเนาะ นั่นแหละ บรรยากาศเที่ยงๆ นะครับ จ้ะ เพราะว่าอยู่กกอกก็เงียบนะครับ เงียบ มาอยู่นี่ก็คึกคืนนะครับ เพื่อนเยอะ อยู่นี่เพื่อนเยอะ ขนาดย่าชียังมาถึงนี่นะ แต่คนมาถึงนี่ เห็นว่ายายอุ่นจะมาด้วยใช่ไหม จ้ะ อยากมาทำบายศรี เออ ยายอุ่นก็อยากมา ขนาดยายอุ่นอยากมาเนาะ โอ้ ถ้าพี่ไม่ติดลูกแล้วพี่ก็จะมาอยู่ตรงนี้แหละ เอาจริงๆ อ่ะ แต่ถ้ามีโอกาสเนาะ ใช่ อนาคตค่อยว่ากัน ใช่ค่ะ ไปกลับเอาช่วงนี้ ครับผม ไปๆ มาๆ เอา ครับ ให้กำลังใจพี่ปานนะครับ ค่ะ ฝากเข้าไปดูคลิป ค่ะ ไปกดไลค์กดแชร์ช่องสาวปานกกอกนะครับ ค่ะ พ่อเอ็มก็กดกระดิ่งไว้เด้งประจำนะครับ คลิปเด้งประจำ จ้ะ เข้าไปกดไลค์ให้ตลอด ค่ะ สวัสดีครับ